าไหลทำนอง ก็เดี๋ยวนี้เหตุการณ์สำคัญนะเนาะ อี่แม่เนาะ จาวบ้านจาวจองปากั๋นมาขอ อันนี้แล้วหนอ มีขอปาก นี่ จ๋ำเป๋นแป๋งใจ๋เตี้ยงตัง จะไปผาบจ๊างมาเจ้าต๋อนควาย ปากั๋นเกียมเอาอาวุธ เดี๋ยวต้องแต่งชุดทะมัดทะแมงแบบจายนาย แม่นายคนมีจึงมีลาย บ่กั๋วหยังสักอย่างนี่ล่ะ เอา กำลังป้อนายก็จะร้องพ่อคาถา เป๋นว่านายนานติ๊บ ตึงฮิบแต่งกั๋น จะเยียะอย่างใดมันจะปรับจ๊างหื้อได้ นานติ๊บนี่เป๋นคนตั๋วบ่ใหญ่ แต่มีใจ๋ใหญ่ใจ๋กว้างเผื่อแผ่ แต่เกียมสัพพะอาวุธนี่หนอ แถมมีดแถวขอมาขับมาข่ม บางคนหันใส่ว่าหันท่าจะบ่ดี สง่าราศียังบ่มีลา บางคนก็บ่เจื้อ เนาะ ได้ฮุก ได้ฮุก ใค่เจื้อ เพราะสมัยก่อนห้างนานติ๊บจ๊างมา ก็บ่ใจ้คนตั๋วใหญ่ตั๋วหลวง สมัยเป๋นปี้นานสิบใบอะ คาถาก็ใจ๊ได้ตึงมวลหลาย แม่นวลเปรียบเหมือนมารมากวน บางคนยังบ่เจื้อ เป๋นคนว่องไว น่ะ เป๋นคนห้างแลบตั๋วน้อยว่องไว บางคนหันใส่ปอบ่เจื้อต๋า กั๋วจะมีปัญหา ปี้อายา นานติ๊บคนนี้นะ ปี้ไทยจะมาปราบผญาจ๊างตั๋วใหญ่ เนินนายแล้วนานติ๊บจ๊าง ต้านจะเยียะจาใด เอาคาถามาผาย เอาคาถามาโผ แจ้งบ่แจ้ง สะปายเอาโผง ไปล่ออยู่ตี๋นดงตี้โค้งหมู่จ๊าง เอาล่ะ เปิ้นวางแผนเนาะอ้ายเนาะ จ๋ำเป๋นได้พกล้อจ๊างมันย่าง ตี้จะเข้ามาหา กำนั้นจาวบ้านก็พก ในอกจะปอดอ่อนโรยลา มันมาตื่นเต้น ขำหน้าขำต๋า จะเยียะจะได้จา สู้ๆ หย่อๆ เอ้า ก็นะ ติ๊บจ๊างอยู่ตังหน้า จาวบ้านอยู่ตังหลังนี่ไก๋เป๋น 50 เมตรนะ โอ้โห กั๋วกะ นักก้า พ่องก็จะสู้ พ่องก็จะถอยอะ เอ้า กำนั้นหมู่จ๊างปากั๋นย่างเตียวมา นานติ๊บมีต๋าก็ปากั๋นผ่อ จะเยียะอย่างใดเอาลูกโจรลูกล่อ คาถามีมีล่อบ่กั๋วหยังสักอย่าง ต๋า อันนี้เป๋นเจื้อก เป๋นเส้น เป๋นสาย อันนี้เป๋นหวาย เป๋นขอเข้าข่ม บ่าเดี่ยวจ๊างตั๋วใหญ่มา มาเป๋นขโยง เปิ้นว่ามาเป๋นโขง จะเยียะจะได้ดีล่ะ มาไหนมาได้หนาเริ่มขอยลง บ่าเดี่ยวนำหน้านั้นคือนานติ๊บจ๊างมา ได้นำเอาก็คนหลาย จาวบ้านปากั๋นหารอผ่อ ว่าจะเยียะจะได้ปอดใจได้ แม่นวลแต่นานตึงปากกั๋วแน่จริงเข้ามาแล้ว พ่องก็เกิดตังหลัง ถ้าสู้ได้ก็ต๋ายอะ สองอย่าง เอา บางพ่องกึ๊ดใจ๋หันอยู่ตังหลัง จะสู้อย่างใดกั๋น กั๋วมันก็จะแย่ แฮงสู้บ่ได้แต๊ๆ เพราะว่าโคชสันพญาจ๊างมันตั๋วใหญ่ แม่นแล้ว แหมกำมา แต่ตัดใจ๋ตี้ป้อนาน เปิ้นตึงบ่กั๋วบ่ย่านสักอย่าง ป้อนานตรงโยง ปิดขึ้นขี่คอ ก็เปียเอาขอ ก็สับหัว เอา กำนั้นป้อนาน ปิดขึ้นขี่หลังจ๊าง ดีเลย โอ้ พญาจ๊างก่ำลังคลุ้มคลั่ง แต่ว่าต๋อนนั้นก็สมาโดนขอ เวทมนต์คาถาเป่าหาเข้าใส่ พญาจ๊างใหญ่ก็อ่อนลงแล้วหนอ หนอ แม่หนอ ก็เพราะโดนหมอขี่คอเข้าข่ม โอ้ ก็ถ้าพญาจ๊างมันอ่อน ตั๋วอื่นก็จะอ่อนหมด อ่อนหมดแล้วกะ เอา ก็จ๊างหัวหน้าพญามันถอย หมู่จ๊างฝอยๆ ก็ปากั๋นนั่งก้ม ปากั๋นเตียวหนีเข้าเงาเข้าห่ม ยิงจ๊างจุ่มตวยกั๋นอุ้มๆ เอา เทวะ เว้ย กะ อัน ตั๋วหัวหน้ามันล้าถอยไป ลูกน้องตังหลายก็ตวยไปหยาบหยาบ บ่ากองหนานติ๊บได้ยกมือยอ กระโดดขี่คอคชสารหรือจา เดี๋ยวนี้หัวหน้าเฮาเมือ เฮาจะไปได้เมือเลย เอา แล้วเป่าคาถาลงคอตังนั้นนา เอาสับลงก๋างหัว พญาคชสารตั๋วใหญ่ บ่าเดี่ยวบ่ได้หม่นหมองมัวนะ โอ้ย บ่าเฮ้ย แม่นัว จ๊างมันช้างกั๋ว มันช้างนั่งยอง อ๋อ ก่ำลังบันทึกภาพ ก็ได้ว่า นักเรียนมาฟังแม่เน่อลูกเน่อ จ๊างก่ำลังมานี่นะ แล้วก็ถ่ายรูปก่อน ถ่ายรูปก่อน มาช่วยละอ่อนมาฟังจ๊างเนาะอีแม่ เดี๋ยวไปได้ออกเมิน เดี๋ยวก็ฉาบจ๊างอะ กะบ่าเดี่ยวว่าตึงบ่ากั๋ว คนใดละมาหันปี้อ้าย ตึงลูกตึงผัวและตึงเมียปี้ไทยอะ ข้าพญาจ๊างตั๋วใหญ่ โอ้ จ๊างเหนือละ จ๊างก๋าง นั่งลงมาแล้วกับหัว จะปิ๊กถอยหน จ๊างมาเป๋นโขง บ่าเดี่ยวมันพลาด จาวบ้านก็จ๋ำวีรกรรมต๋ำนาน เขาก็เลยฮ้องขานว่าหนานติ๊บจ๊าง โอ้ ได้จื้อตั้งแต่นั้นมาเลยแม่เนาะ โอ้ คนใดก็อวดก็อ้าง หนานติ๊บปราบจ๊าง จ๊างก็ตึงหน โดยมนต์อำนาจแต่งฮิป ขนาดติ๊บนี่เป๋นคนเหนือคนยนต์ ต้านยนต์ได้ปราบโดยมนต์ และว่าความกล้าเก่ง บ่ได้ง่ายอย่างสักอย่าง ให้เอาขอซับลงบ่ได้อ้อ โอ้ จาวบ้านฮ้องกั๋นกาว่าติ๊บขนาน เป๋นคนกล้าหาญดีเด่นนา ตวยกั๋นตวยเป๋นสายเป๋นเส้น ใผบ่กล้าเล่นกล้าลื่น กล้ามีความองอาจและความผึงผาย เกิดเป๋นป้อจายได้มีความแม่น เกิดด้วยบุญญาและบารมี เป๋นสง่าราศีคือป้อหนานติ๊บจ๊าง เขาก็ฮ้องว่าหนานติ๊บจ๊าง หนานติ๊บจ๊าง ตำนานมา พญาคชสารจุนป้อกั๋น จึงได้ยอมแป๊ถอยหลัง โอ้ หลายแป๊หลายว่า เพราะว่ามีคาถาเวทมนต์นา ต้านขี่ตั้งบนแถมกำใน แม่นาบ่ากองไล่คาถาจ๊างจุนป้อพ่าย ใช่เลย อันนั้นได้เป๋นใหญ่กะ โอ้ จาวบ้านจื้นจมกั๋น กำนั้นเหตุก๋ารณ์จุนป้อเรื่องป้อลือ ใผก็นับก็ถือเน่อศักดิ์สิทธิ์ปี้อ้ายอะ เปิ้นว่าพญาจ๊างตั๋วใหญ่อะ จุน